สบายดีมีความสุขครับ พ่อแม่พี่น้องท่านผู้ฟังที่เคารพรักทุกท่าน ก็กลับมาพบมาพ้อกับกระผมมหาช่ออีกคือเก่า ในเรื่องของพญามหาช่อพาม่วนเนาะ ซึ่งกระผมก็นำเสนอในช่องมหาชาแนลเป็นประจำครับพ่อแม่พี่น้อง มื้อนี้ก็มีพญาก้อมแต่ละบทมาฝากพ่อแม่พี่น้องให้ได้ฮับฟังกัน พญาบทที่ 1 เพิ่นเว้าไว้ว่า เว้าสู้ต่างบ้าน ปานฝากไข่ไว้นำกา ฝากปลาไว้นำแมว บ่แม่นแนวสิเหลือค้าง มีแต่มันสิย่ำกลืนลงในขี้โพน กินให้ท้องแตกโป้ง เสียแล้วจั่งสิเซา นั่นแหล้ว อันนี้ก็เป็น เพิ่นเว้าเป็นพญานี่ก็คือเว้าเรื่องคนอยู่ห่างต่างถิ่นไกลกันเนาะ คนฮักคนแพงกันนะ ฝากไว้กับให้ผู้อื่นดูแลให้ เพิ่นก็ว่าปานฝากไข่ไว้นำกา ฝากปลาไว้นำแมว มันบ่แม่นของสมควร เพิ่นว่าแนวนี้นะครับ ย้านว่ามันสิบ่เหลือหยังนะ เอาแปลสั้นๆ แค่นี้เนาะ ทีนี้พญาพาม่วนอันต่อไปนะครับ บทที่ 2 ต่อไป พญาก้อมเพิ่นว่า เห็นว่าทุกข์ยากไร้ เขินขาดเงินทอง ข้อยก็มีใจเดียว ฮักนางจริงแท้ ดีกว่าเศรษฐีเฒ่า เงินทองเต็มกะตา เอาเงินมาหลอกเจ้า กินแล้วก็เล่าหนี อันนี้เพิ่นก็เว้าถึงว่าเรื่องความฮักเนาะ อ้ายผู้นี้เป็นคนทุกข์คนยาก เงินคำกำแก้วก็เขินขาดลำบากยากจนหลายแท้แล้ว แต่ว่าเรื่องความฮักความแพงในน้ำใจไมตรีนั่น อ้ายมีหลายล้นนะ บ่ได้คือคนที่เป็นแบบเศรษฐีเฒ่า เอาเงินมาหว่านหลอกเจ้า กินแล้วก็เล่าหนี คือเพิ่นว่าน่ะเนาะ อันนี้ก็เป็นพญาก้อม ฟังเล่นม่วนๆ ไปครับพี่น้อง พญาก้อมบทต่อไปนะครับ พญาเพิ่นว่า ไก่ขอให้ไกลแต่บ้าน ฮั้วไฮ่นาสวน ไก่ขอให้ไกลแต่มวลหมู่เฮากับเหล้า ส่วนว่าวาจาเจ้า สองคนเฮาอย่าได้ห่าง ต่างคนแม่นสิอยู่ต่างบ้าน ความเว้าอย่าห่างกัน อันนี้เว้าถึงเรื่องความฮักความแพงคนใกล้ชิดติดกันเนาะ หรือว่าคนฮักกัน เพิ่นบอกว่าบ้านอยู่ไกลกันนี่ก็ไกลก็ให้มันไกลแต่บ้านแต่ซองซะ ส่วนว่าใจของเฮา อย่าสิให้มันไกล อย่าสิให้มันห่างกัน คำเว้าคำจาก็ให้ใกล้ชิดสนิทสนมกัน ฮักกันแพงกัน เพิ่นว่าครับ พญาก้อมพญาพาม่วนบทต่อไป พญาเพิ่นว่า คันแม่นบวชมาแล้วให้ถือฮีตคำสอน อย่าให้ผิดคองธรรมแห่งองค์พุทโธเจ้า คันบ่มีศีลสร้างบาปกรรมสินำไหล ซาวบ้านไหว้ทุกมื้อ เขาหวังได้เพิ่งบุญ อันนี้เว้าถึงผู้ที่เพิ่นบวชเรียนเขียนอ่านเนาะ ก็คันบวชเข้ามาแล้วก็ถือฮีตคำสอน ถือศีล อย่าให้ผิดศีลผิดธรรม คือให้คองธรรมตามที่พระพุทธองค์ พระศาสดาสัมมาสัมพุทธเจ้าเพิ่นได้บอก เพิ่นได้กำหนดเอาไว้ เรื่องศีล ธรรมวินัยหยังต่างๆ คันบวชมาแล้วนี่ คันบ่มีศีล บ่มีธรรมนี่ บาปกรรมมันก็สินำไล่เอาล่ะนะ ชาวบ้านเขาไหว้เฮาทุกมื้อ ใส่บาตรให้ทุกมื้อนี่ เขาก็หวังได้เพิ่งบุญ คันเฮาเฮ็ดบ่ให้เขาเพิ่งพา เพิ่งพิงทางบุญกุศล ทางผู้นำชีวิตจิตวิญญาณแล้ว มันก็อยู่บ่ได้ดอกครับพี่น้อง อันนี้พญาเพิ่นจั่งว่าเนาะ คันแม่นบวชมาแล้วให้ถือฮีตคำสอน อย่าให้ผิดคองธรรมแห่งองค์พุทโธเจ้า คันบ่มีศีลสร้างบาปกรรมสินำไหล ซาวบ้านไหว้ทุกมื้อ เขาหวังได้เพิ่งบุญนั่นแหล้ว พญาก้อมบทต่อไป พญาเพิ่นว่า คันแม่นกกบ่เที่ยงแล้ว อย่าหวังว่าสิงามปาย คนฮูปซามญิงซาย กะอาจดีศีลธรรมยู้ คันแม่นมีความฮู้ อย่าซูหางอวดโตเก่ง ให้รีบเร่งส่วงเข้า ความดีท้อนเข้าใส่ตน เพิ่นบอกว่าคันกกบ่เที่ยงแล้วนี่ อย่าไปหวังว่าปายมันสิงาม คือต้นไม้นี่ คันกกมันบ่แน่นบ่เที่ยง มันเอียง มันเอน มันก็ปลายมันบ่งามแน่นอน หรือว่าการเริ่มต้นชีวิตคนเฮานี่ คันเริ่มต้นบ่ดีแล้ว ผลบั้นปลายมันก็บ่อาจสิดีได้นะครับ หรือว่าอย่างเพิ่นเปรียบเทียบไว้คนลูกซามหญิงซายนี่ ก็อาจสิเป็นคนดีได้ ถ้าหากว่ามีศีลมีธรรม ศีลธรรมซอยส่งให้เขาไปได้เป็นคนฮู้ผู้ดี คันแม่นมีความฮู้อย่าซูหางอวดโตเก่ง คันมีความฮู้ก็อย่าซูหางปานแมงงอดแมงป่องเนาะ เฮ็ดแบบว่าอวดอ้างว่าเจ้าของเก่ง เก่งแท้ๆ นะ อันนี้เพิ่นบอกว่าให้รีบเร่งส่วงเข้าความดีท้อนเข้าใส่ตน คันแม่นมีความฮู้แล้วก็หาความดีใส่ตัวเจ้าของนำ มันจั่งสิแม่นครับพี่น้อง ผญาก้อมบทต่อไปนะครับ ผญาก้อมเพิ่นว่า กำสังโอ้ โอทองสังมาแตก บาดกะโปหมากพร้าว สังมาหมั้นกว่าโอ กรรมพะโลมาซ้ำ นำมากระทำโทษ ทุกข์หนึ่งมีบ่แพ้ สังมาซ้ำตื่มสอง อันนี้เพิ่นก็เปรียบเทียบเนาะ ระหว่างโอทองขันทองกับกะโปหมากพร้าวนะ ความหมั้นมันก็ต่างกัน วัสดุคุณค่ามันก็ต่างกันนะ กรรมพาโลซ้ำ นำมากระทำโทษ ทุกข์หนึ่งมีบ่แพ้ สังมาซ้ำตื่มสอง พี่น้องเอ้ย ผญาก้อมผญาพาม่วนบทต่อไป เพิ่นเว้าว่า กุนซอนช้างอัสดรคุณมาก กะหากหายากแท้ ทั้งค่ายบ่มี ส่วนว่ายุงยอหิ้น ฝูงไฮเหือดไต บ่ห่อนไห้หาได้คู่เฮือน อันนี้เว้าถึงของดีของหายากเนาะ อย่างเช่น ไอ้พวกช้าง พวกม้า ที่แบบว่าเป็นช้างแก้วม้าแก้วจั่งซี้ หายากแท้ครับ ช้างเผือกจั่งซี้ หาบ่ได้ว่าหามีง่าย ส่วนไอ้ของอันบ่ดีมีประโยชน์นั่น หาบ่ได้ยากได้ซ่า เต็มอยู่ เพิ่นก็เปรียบไว้คือจั่งยุง พวกจั่งหิ้น พวกฝูงไฮ พวกเหือด พวกหยังนี่ หาได้บ่อึดบ่แพ้ มีคู่บ้าน มีคู่หม้อง แต่พวกช้างแก้ว ม้าแก้ว ของดีช้างเผือกจั่งซี้นี่ โอ้ย เป็นของหายากครับพี่น้อง อันนี้เพิ่นก็เว้าเป็นผญามาให้เฮาฟังเนาะ กุนซอนช้างอัสดรคุณมาก กะหากหายากแท้ ทั้งค่ายบ่มี ส่วนว่ายุงยอหิ้น ฝูงไฮเหือดไต บ่ห่อนไห้หาได้คู่เฮือน เพิ่นว่าครับพี่น้อง ผญาก้อมผญาพาม่วนบทต่อไป เพิ่นว่า เก้าสิเว้า สิบสิเว้า ให้เว้าแต่ความจริง แนวมุสาพาพัง อย่าสินำมาเว้า อันว่าคนเฮานี่ วาจานั้นเป็นใหญ่ เป็นนายเฮาคักแท้ คันเฮาเว้าว่าออกไป อันนี้เพิ่นบอก เพิ่นเตือนคนเฮาเนาะ บอกว่าเก้าสิเว้า สิบสิเว้า ก็ให้เว้าแต่ความจริง อันใดที่มันบ่แม่น อันใดบ่ถูกบ่ต้อง เป็นคำโกหกโป้ปดมดเท็จ อย่าสินำมาเว้า มันบ่ได้มีประโยชน์หยังนะครับ เพิ่นบอกว่าคนเฮานี่ วาจานั่นเป็นใหญ่ คือคนเฮานี่ต้องยึดคำเว้าเป็นใหญ่ พอเฮาเว้าออกไปแล้วนี่ หลุดออกปากเฮาไปแล้วนี่ คำเว้านั่นมันสิมาเป็นนายเฮา แต่ตอนเฮาบ่ทันได้เว้านี่ เฮาสิเป็นนายมัน แต่พอเว้าออกไปแล้ว มันสิเป็นนายเฮา ไผบ่เฮ็ดตามคำเว้า มันก็ขาดความเชื่อถือ ขาดความเชื่อมั่นในสังคมชุมชนนั่น ฉะนั้นพ่อแม่เฒ่าแก่โบราณเพิ่นจั่งได้เว้าไว้เป็นผญาสั้นๆ เว้าเตือนสติลูกสติหลาน เก้าสิเว้า สิบสิเว้า ให้เว้าแต่ความจริง แนวมุสาพาพัง อย่าสินำมาเว้า อันว่าคนเฮานี่ วาจานั่นเป็นใหญ่ เป็นนายเฮาคักแท้ คันเฮาเว้าว่าออกไปครับพี่น้อง เอาละเนาะ พอหอมปากหอมคอสำหรับคลิปนี้มื้อนี้ กับผมมหาช่อ นำผญามหาช่อพาม่วน เป็นผญาก้อม แต่ละบทแต่ละนั่นมาเว้ามาคุยมาจากับพ่อแม่พี่น้อง พอได้เว้านัวหัวม่วนนำกัน อันนี้กับผมก็สินำเสนอไปเรื่อยๆ คันแม่นว่าพ่อแม่พี่น้องท่านผู้ฟังท่านใดที่ชื่นชอบชื่นชมในภูมิปัญญาของอีสานบ้านเฮา ผญาภาษาอีสาน ก็ติดตามได้ทางช่องมหาชาแนล โดยกับผมมหาช่อก็สินำมานำเสนอให้พ่อแม่พี่น้องได้รับฮู้รับฟัง อาจสิเว้าบ่ถูก แปลบ่แม่น ก็อย่าได้ว่า อย่าได้ติกันเด้อ กับผมมหาชอก็เป็นผู้หนึ่งที่มักในนี่ แต่ว่าอาจสิบ่เชี่ยวชาญชำนาญในเรื่องผญาปานใด แต่ว่าก็รวบรวมเอามาเพื่อมาฝากมาต้อนพ่อแม่พี่น้องที่เป็นแฟนคลับ FC อยู่ในช่องมหาชาแนลหม่องนี้ สำหรับมื้อนี้ก็ ผมมหาชอก็ขออำลาพาจากพ่อแม่พี่น้องไปเพียงแค่นี้ก่อน พบพ้อกันใหม่ในโอกาสต่อไป คลิปต่อไป สำหรับมื้อนี้ คลิปนี้ก็ขอกล่าวคำว่า สวัสดี มีความสุขทุกๆ ท่านเลยนะครับ